పాడుపడింది కాబట్టి అది ఓల్డ్ హార్బర్ నాన్న. లెఫ్ట్ సైడ్ చూస్తే న్యూ హార్బర్, రైట్ సైడ్ చూస్తే ఓల్డ్ హార్బర్ కనపడుతుంది చూడండి. ఓకేనండి, అది చాలా పాతదంట. మనకు బ్రిటిష్ కాలంలో 1920 సంవత్సరంలో కట్టారు అది హార్బర్. మొత్తం 1800 ఎకరాలు అది హార్బర్ మొత్తం. ఆర్టిఫిషియల్ అంతా అదంతా ఆర్టిఫిషియల్ గా చేసేది నాన్న. మొత్తం హార్బర్ రైట్ సైడ్ ఉండేది ఓల్డ్ హార్బర్ అని చూడండి. అదంతా ఆర్టిఫిషియల్ గా అంటే మన్ను అంతా వేసి చేశారు. 1800 ఎకరాల్లో ఉందంట అది మొత్తం. 1920 బ్రిటిష్ కాలంలో కట్టారు నాన్న. బ్రిటిష్ వాళ్ళు కట్టించారు వాళ్ళు సరుకులు తీసుకొని పోవడానికి. నాన్న రైట్ సైడ్ చూడరా, కంటైనర్లు లారీలు అన్ని అక్కడ స్ట్రైట్ ఉండా రైట్ సైడ్ మనకు స్ట్రైట్ కనపడుతుంది. అక్కడ తీసుకెళ్లి లోడింగ్ అన్లోడింగ్ చేస్తారు. పైన అరవకన్నా చూస్తూ ఉండండి వ్యూ అంతా. అదే అక్కడ స్ట్రైట్ మనకు వైట్ షిప్ ఒకటి కనపడుతుంది చూడండి. లక్షద్వీప్కి వెళ్ళే షిప్ కనపడుతుంది స్ట్రైట్ గా ఉంది చూడండి. వైట్ షిప్ 400 కిలోమీటర్స్ అంటే 18 అవర్స్ లో లక్షద్వీప్కి వెళ్తుంది. స్ట్రైట్ ఉంది చూడండి వైట్ షిప్. ఆ షిప్ పేరు వచ్చింది కవరత్తి నాన్న. లక్షద్వీప్ క్యాపిటల్ వచ్చింది కవరత్తి, అది షిప్ పేరు కవరత్తినా. బాగుంది సార్. నాన్న లెఫ్ట్ సైడ్ చూస్తే మనకు ఫస్ట్ నేవీ ఇండియన్